김설이를 아내로 맞아 죽음이 우리를 나눌 때까지 이 약속을 지키기로 여러 증인들 앞에 서약합니다 나 김설이는 이제만을 남편으로 맞아 이제부터 평생토록 즐거우나 괴로우나 부할 때나 가난할 때나 병들거나 건강하거나 어떤 환경 중에서라도 그대를 귀중히 여기고 사랑하며 죽음이 우리를 나눌 때까지 이 약속을 지키기로 여러 증인들 앞에서 서약합니다 재만이하고 설이 이제 한가정을 이루었으니까 지금 같은 마음으로 평생토록 지금과 처음 사랑했던 그 마음 끝까지 지켜가며 사랑하면서 어려운 일이 물론 있을 테지만 어려움도 다 지혜롭게 다 이기고 승리하며 끝까지 사랑하며 살기를 바랄 뿐이다 열심히 잘 살고 행복하게 살아 이쁘게 고마워 사랑한다 재만아 사랑하는 재만아 오늘 결혼 축하하고 앞으로 행복하고 서리하고 행복하게 살고 우리 어쨌든 간에 서로 언어 내가면서 행복하게 잘 살자 오늘 생일 결혼 축하해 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 다음 영상에서 만나요. 사랑이 충만하신 하나님 아버지, 하나님의 섭리와 은혜 안에서 이 두 사람이 혼인의식을 행하여 부부가 되게 하시니 감사합니다. 이들이 오늘 하나님 앞에서 맺은 서약을 신실하게 지키고 서로 사랑하고 섬김으로 복되고 평화로운 가정을 이루게 하옵소서. 지금까지 두 사람을 희생으로 키워주신 양가의 부모와 가족들을 돌봐주시기를 원합니다. 이제 새 가정을 이룬 두 사람이 신실한 믿음을 가지고 신앙생활을 잘하고 가정천국을 이루게 하시고 또 사회와 이웃에게 귀한 사회적인 책임을 성실하게 감당하여 세상에 덕을 세우는 복된 가정이 되게 하옵소서. 우리 주 예수님의 이름으로 기도하옵나이다. 기도하옵소서. 그리고 주 예수님의 이름으로 기도하옵소서. 눈에 드けて 주여 가정천국을 합 OT. 예수님의 이름으로 기도하옵소서. 주님과 너네네 주님의 사랑을 흘러넘치길 원합니다 주님의 침묵에 새로워지길 원합니다 주님의 사랑을 흘러넘치길 원합니다 주님의 사랑을 흘러넘치길 원합니다 사랑은 오래 참고 사랑은 온유하며 투기하지 아니하는 자가 되지 아니하며 사랑은 자랑하지 아니하며 교만하지 아니하며 무례의 행치 아니하며 자기 유익을 굳지 아니하며 성내지 아니하며 악한 것을 생각지 아니하며 불의를 기뻐하지 아니하며 진료와 함께 기뻐하고 모든 것을 참으며 모든 것을 믿으며 모든 것을 바라며 모든 것을 견디느니라 신랑 이재만 군과 신부 김서리 양이 오늘 하나님 앞과 여러 증인들 앞에서 거룩한 결혼 예식을 행하여 영원히 변하지 않는 성경 위에 손을 얹어 비차 엄숙히 서약하였으니 내가 성부와 성자와 성령의 이름으로 이 두 사람이 부부가 되었음을 공포합니다 물론 하나님께서는 짝지어 주신 것을 사람이 나누지 못할지니라 아멘 행복하게 잘 살아 행복하게 잘 살아요 행복하게 잘 살고 제마나 축하하고 서리도 축하하고 행복해 사랑하고 오늘 결혼 축하한다 행복하게 잘 살고 서리랑 너희 둘이 엄마 잘 모시고 행복하게 잘 살아라 건강하고 행복하게 잘 살아라 행복한 가정을 이길 바랍니다 축하한다 오래오래 잘 살아라 축하해 건강하고 너무 행복하게 잘 살아라 축하해 앞으로도 좋은 일이랑 행복한 일만 생기길 바래 행복하게 잘 살아 사랑해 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 다음 영상에서 만나요. 다음 영상에서 만나요.